హరే కృష్ణ ప్రభుజీ ప్రణామాలు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. హరే కృష్ణ ప్రభు ప్రణామాలు. ప్రభుజీ ప్రణామాలు ప్రభుజీ. అందరు మాతాజీలకి ప్రభులకి ప్రభుజీ ప్రణామాలు. హరే కృష్ణ అందరికీ ప్రణామాలు. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. ఈరోజు షార్ట్ శ్రీమద్ భాగవతం క్లాస్ కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. సో ఈ భాగవతంలో మనము మొదటి స్కందము, అందులో 4వ అధ్యాయము లోని 4వ శ్లోకాన్ని ఈరోజు ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల యొక్క వివరణం ద్వారా ఈ శ్లోకాన్ని చేయడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. శ్లోకము మొదటి స్కందంలోని 4వ అధ్యాయంలోని 4వ శ్లోకం. తస్య పుత్రో మహాయోగి సమదృక్ నిర్వికల్పకః ఏకాంతమతిరున్నిద్రో గూఢో మూఢ ఇవేయతే. సో భావము, అతని అంటే వ్యాసదేవుని యొక్క తనయుడు, గొప్ప భక్తుడు, సమదర్శి, నిర్వికల్పుడైన అతడు సదా ఏకాంత మతుడైనట్టివాడు, సమస్త భౌతిక కార్యములకు పరుడైనట్టి అతడు గూఢంగా నున్నందున బాహ్యమునకు జడుని వలె గోచరించెను అంటూ సుఖదేవ గోస్వాముల వారి గురించి నటువంటి ప్రస్తావన ఇక్కడ సౌనకాది ముని, ఆ సౌనక ముని చెప్తూ ఉన్నటువంటి అంశము ఈ శ్లోకంలో ఉన్నటువంటిది. ఇక భాష్యము శ్రీల ప్రభుపాదుల వారి ద్వారా. శ్రీల సుఖదేవ గోస్వామి ముక్త పురుషుడు. తత్కారణమున మాయాశక్తి వలలో పడకుండా యుండుటకు అతడు సదా సావధానుడై ఉండేవాడు. అటువంటి జాగృత భగవద్గీత యందు చక్కగా వివరించబడినది. ముక్తజీవులు బద్ధజీవులు భిన్నమైన కర్మలను కలిగియుందురు. ముక్తుడైన వాడు సదా ఆధ్యాత్మిక ఉన్నతి మార్గమునందే నియుక్తుడైయుండును. ముక్త జీవుని అట్టి ఆధ్యాత్మిక పురోగతి అనున్నది బద్ధజీవులకు ఒక స్వప్నము వంటిది. ముక్త పురుషుల వాస్తవమైన కర్మలు వారికి ఊహాతీతములు. ఈ విధంగా ఆధ్యాత్మిక కర్మల విషయమున బద్ధజీవులు నిద్రయందుండగా ముక్త పురుషులు మెలకువతో సావధానులయ్యుందురు. అదే విధంగా బద్ధజీవుని కలాపములు ముక్త పురుషునికి స్వప్నము వలె గోచరించును. అనగా
ముక్త పురుషులు మరియు బద్ధజీవులు ఒకే స్థాయిలో ఉన్నందునట్లు గోచరించినను వాస్తవమునకు వారిరువురు భిన్న భిన్న కార్యములలో రతులైయుందురు. వారు వారి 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 కర్మలలో సావధానులుగా నుందురు. బద్ధజీవులు ఇంద్రియ భోగమునందు సావధానులై ఉండగా ముక్త పురుషులు ఆత్మానుభవమునందు జాగరూకులైయుందురు. బద్ధజీవుడు భౌతికత్వమునందు రతుడై ఉండగా ముక్త పురుషుడు భౌతికత్వము పట్ల ఉపేక్ష వహించియుండును. ఈ వ్యత్యాసము రాబోవు శ్లోకములో చక్కగా వివరించబడినది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదికి జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం येन తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఈ శ్రీమద్ భాగవతంలోని ఈ శ్లోకము సుఖదేవ గోస్వాముల వారి యొక్క మహిమను వర్ణిస్తూ ఉన్నటువంటి శ్లోకం. అద్భుతమైనటువంటి శ్లోకం. ఎందుకంటే ఆయన యొక్క మహిమను వ్యాసుల వారి యొక్క తనయుడు అయినటువంటి సుఖదేవ గోస్వాముల వారు ఈ భగవద్గీతను మొదటిసారిగా, అంటే వ్యాసుల వారు రచించి దానిని తన పుత్రుడైనటువంటి గొప్ప మహర్షి, గొప్ప మహాభక్తుడు, ఆత్మజ్ఞాని అయినటువంటి గొప్ప ఆధ్యాత్మిక స్థితి యందు ఉన్నటువంటి తన పుత్రుడికి తెలియచేసినటువంటిది. దానిని అతడు మొదటిసారిగా పరీక్షిత్ మహారాజుకు వివరించగా ఆ సందర్భంలో విన్నటువంటి సూత గోస్వాముల వారు దానిని తిరిగి నైమిషారణ్యంలో రెండవసారిగా ఆ మహాబ్రాహ్మణులు సౌనక మునా యొక్క అధ్యక్షతలో ఉన్నటువంటి వారు అందరికీ వివరించడానికి సన్నద్ధుడై ఉన్నప్పుడు ఇక్కడ మొదటిసారిగా ప్రవచించినటువంటి వక్త యొక్క గొప్పతనాన్ని, ఎందుకంటే అది చెప్పినటువంటి వాళ్ళ యొక్క గొప్పతనాన్ని బట్టి మనము దాన్ని అవగాహన చేసుకోగలుగుతాం. అదిగాక అతడు పరంపరలో ఉన్నటువంటి వాడు. సో కనుక ఇక్కడ ఆ శ్లోకం చెప్తూ ఉన్నటువంటిది, తస్య పుత్రో మహాయోగి సమద్రు నిర్వికల్పకః ఏకాంతమతిర్ఉన్నిద్రో గూఢో ముదా ఇవ యతే. సో తస్య పుత్రః, ఆయన కుమారుడు, వ్యాసుల వారి యొక్క కుమారుడు, వ్యాసదేవుని యొక్క తనయుడు, మహాయోగి, సమదృష్టి కలిగినటువంటి వాడు. సో అతడు మరి ఇక్కడ సుఖదేవ గోస్వాముల వారిని మహాయోగి అంటే కేవలం ధ్యానం చేసేటువంటి వాడే కాదు, ఆయన ఆ భగవంతునితో నిరంతర సంబంధంలో ఉండేటువంటి వాడు. యోగం అంటేనే అది కదా, భగవంతుతో సంబంధాన్ని కలిగి ఉండేటువంటిది. సో ఇక్కడ సుఖదేవ గోస్వాముల వారు ఆ భగవంతునితో నిరంతర సంబంధంలో ఉన్నటువంటి వాడు సుఖుడు. జన్మతా బ్రహ్మజ్ఞాని అతడు, మాయకు అతీతుడు. అతడు బయటికి రావడానికి ముందే దేవదేవుడైన శ్రీకృష్ణుని నుండి అభయం పొందినటువంటి వాడు. నా మాయ నిన్ను ఏ విధంగా ప్రభావితం చెయ్యదు అని చెప్పిన తదుపరే తండ్రి అంతగా వేడుకున్న రాకుండా సాక్షాత్తు కృష్ణ భగవానుడే చెప్పిన తర్వాత తల్లి గర్భం నుండి బయటకు వచ్చినటువంటి వాడు. జన్మతా బ్రహ్మజ్ఞాని, మాయకు అతీతుడైనటువంటి వాడు. మరి ఎటువంటి వాడు? సమదృష్టిని కలిగిన వాడు. భగవద్గీతలో సమదృష్టి అంటే చెప్తారు,
బ్రాహ్మణుడైనా చండాలుడినైనా ఒకే విధంగా చూసేటువంటి వాడు, గోవునైనా కుక్కనైనా ఒకే విధంగా చూసేటువంటి వాడు, బంగారమైన రాయైనా ఒకటే, మిత్రువైనా శత్రువైనా ఒకటే, అన్నీ సమానంగా ఎవరికైతే కనిపిస్తూ ఉన్నాయో అతడే సమదృష్టి కలిగిన వాడుగా మనకి భగవద్గీత 5వ అధ్యాయంలో శ్రీకృష్ణ భగవానుల వారు చెప్పినటువంటిది. సో ఇక్కడ సమదృక్ అనేది భగవద్గీతలో 5వ అధ్యాయంలోని 18వ శ్లోకంలో విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని అంటూ సమదృష్టి గురించి చెప్పినటువంటిది. నిర్వికల్పక అతడు. సో అతని యొక్క తత్వాన్ని, గొప్ప తత్వాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటిది ఏంటది? నిర్వికల్పక అంటే నితాంత బ్రహ్మవాది అని చెప్తూ ఉంటుంటారు. అంటే ఇక్కడ ఈ భౌతిక ద్వంద్వాలు లేనటువంటి వాడుగా చెప్పవచ్చు. నిర్వికల్పక బ్రహ్మవాది అంటే మంచిది చెడుది అనేటువంటి ఆ ద్వంద్వ, మంచి చెడులు, లాభ నష్టాలు, సుఖ దుఃఖాలు అనేటువంటి ఏవి కూడా వాటితో, ఎందుకంటే సమదృష్టి కలిగినటువంటి వాడు, ఎటువంటి భౌతిక ద్వంద్వత్వాలు, దేహాభిమానం లేనటువంటి వాడు, మాయాభేదాలు, ఈ మాయా భేదాలు ఏదైతే ఉన్నాయో ద్వంద్వాలు, వీటికి అతీతంగా ఉన్నటువంటి వాడు, ఏకాంత మతి బ్రహ్మజ్ఞానమునందు స్థితుడు. మనస్సు ఒక్కటే, మనస్సు ఎప్పుడు కూడా మనసునందు ఆ భగవంతుడు నీ యొక్క జ్ఞానంలోనే ఉన్నటువంటి వాడు, బ్రహ్మ జ్ఞానమునందు స్థిరుడైనటువంటి వాడు. మరి ఉన్నిద్రహ ఏకాంతమతి, మరి శుద్ధ భక్తుడి యొక్క లక్షణాలుగా మనస్సంతా కూడా భగవంతుడే లక్ష్యంగా, మనసు నిండా భగవంతుడే లక్ష్యంగా ఉన్నవాడు, మరేది కూడా లేనటువంటిది. సో అతని యొక్క ఈ గొప్పతనాన్ని గురించి ఇది శ్రీల ప్రభుపాదులు వారు చెప్పినట్లుగా రాబో శ్లోకాలలో ఆయన ఎంతటి బ్రహ్మగాది, ఎటువంటి ద్వంద్వత్వాలు లేనటువంటి వాడు అనేటువంటిది ఇక్కడ మనకి ఇంకా చెప్తూ ఉన్నటువంటి ఆ ఉన్నిగ్రహ, ఇది సాధారణమైనటువంటి మనమంతా కూడా ఈ మాయా నిద్రలో ఉన్నటువంటి వాళ్ళం. చైతన్య మహాప్రభువులు వారు కానీ, మనకు ఉన్నటువంటి ఆచార్యుల్లో భక్తి వినోద సాగులో ఎంతకాలం ఈ మాయా నిద్రలో జాగృతమై ఉంటారు. జాగు జాగు లేండి లేండి అని చెప్తూ ఉన్నటువంటి ఎంతో మంది ఆచార్యులు మనకి చెప్తూ ఉన్నాం. మాయా నిద్రలో ఉండేటువంటి వాళ్ళం మనం. సో ఈ మాయా నిద్ర నుండి బయటపడినటువంటి వాడు ఆ సుఖదేవుడు, ఆధ్యాత్మికంగా మేలుకొనినవాడు. ఇదే విషయాన్ని భగవద్గీత 2వ అధ్యాయంలో చెప్తారు మనకి. 2వ అధ్యాయం కాదు, వేరే దాని భగవద్గీతలో వస్తుంది. సాధారణ జీవులకు ఏది రాత్రి సమయమో, ఆత్మజ్ఞానులకు అది మేల్కొల్పు సమయమో, ఆత్మజ్ఞానులకు ఏది రాత్రి సమయమో అది సాధారణులకు మరి నిద్ర సమయము లాగా చెప్తూ ఉంటుంటారు. రివర్స్ గా ఉండే, అంటే బద్ధ జీవులకు, ఆధ్యాత్మిక జీవులకు శ్రీల ప్రభుపాదులు వారు ఈ ముక్త పురుషులు, బద్ధ పురుషులు ఏ విధంగా ఆధ్యాత్మిక విషయాల యందు మరి ఉన్నటువంటిది, వాళ్ళకి సాధారణ బద్ధ జీవులకు అది నిద్రలాగా, నిద్రావస్థలో ఉన్నట్లుగా ఉంటుంది. బయటకు చూడడానికి ఒకే విధంగా కనిపించవచ్చు. అదే విషయాన్ని వ్యాసుల వారే అడుగుతాడు. ముందుగా సుఖదేవ గోస్వాములు వారు వెళ్తూ ఉంటే ఆ అప్సరసలు, దేవకన్యలు వాళ్ళంతా కూడా స్నానం చేస్తున్న వాళ్ళు యథావిధిగా వాళ్ళ యొక్క కార్యాల్లో నెలకొని ఉంటారు. అదే వ్యాసుడు వెళ్తూ ఉన్నప్పుడు, ముసలివాడైనప్పటికీ కూడా వ్యాసుడు వెళ్తే వెంటనే లేచి వాళ్ళ యొక్క వస్త్రాలన్నీ కూడా సరిచేసుకున్నటువంటి పరిస్థితి. అది సుఖదేవ గోస్వాములకి, అంటే వ్యాసుడు కూడా గొప్పవాడు, కానీ ఇంకా వ్యాసుడు పరిపూర్ణమైనటువంటి బ్రహ్మజ్ఞాన స్థితిలో లేడు అనేటువంటిది. ఇంకా అంటే ఆధ్యాత్మికంగా పరిపూర్ణ జ్ఞానాన్ని పొందినవాడు, కానీ ఇంకా దేహపరమైనటువంటి సంబంధంలోనే ఉన్నాడు. కనుకనే పుత్ర పుత్ర అంటూ వెంబడబడుతున్నాడు కదా. సో కనుకనే వారు లేచి, వ్యాసుల వారు ముసలివాడైన వృద్ధుడైనప్పటికీ కూడా వ్యాసుడు వచ్చినప్పుడు వాళ్ళు లేచి ఉండడం, ఇవన్నీ కూడా తదుపరి శ్లోకాల్లో వస్తూ ఉన్నాయి. సో చాలా క్లియర్గా శ్రీల ప్రభుపాదులు వారు ఈ శ్లోకంలో ముక్త పురుషులకి, కామ్యకర్మ రతులైనటువంటి వాడు, బద్ధ జీవతత్వమునందు, భౌతిక తత్వమునందు రతులై ఉండేటువంటి వారికి ఉండేటువంటి తేడాలను చాలా చక్కగా
వివరించారు. బద్ధజీవులు ఇంద్రియ భోగమునందు సావధానులై ఉండగా ముక్త పురుషులు ఆత్మానుభవమునందు జాగరూకులయ్యుందురు. బద్ధజీవుడు భౌతికత్వమునందు రతుడై ఉండగా ముక్త పురుషుడు భౌతిక తత్వం పట్ల ఉపేక్ష వహించియుండును అని చాలా చక్కగా ముక్త పురుషులు బద్ధ పురుషులు ఈ బాహ్యంగా చూడడానికి ఒకే విధంగా కనిపించినప్పటికీ కానీ వాస్తవానికి వారి యొక్క కార్యాలు భిన్నము అని చెప్తూ ఉన్నటువంటిది. సో ఏదైతే విషయాలలో ఆధ్యాత్మిక కర్మల విషయాల్లో బద్ధజీవులు నిద్రాయుతులై ఉండగా ముక్త పురుషులు మేలుకుతో సావధానులయ్యుందురు. అదేవిధంగా బద్ధజీవులు చేసేటువంటి విషయాలు ముక్త పురుషులకి స్వప్నం వలె ఉండేవి. భౌతిక జగత్తంతా కూడా ఒక స్వప్నం వలె ఉండేటువంటిది. సో ఈ విధంగా మరి ముక్తులైనటువంటి వాడు సదా ఆధ్యాత్మిక ఉన్నతి మార్గమునందే నియుక్తుడై ఉండును. సో ఇక్కడ సుఖదేవ గోస్వాముల వారు సుకుడు మరి ఉన్నిద్ర అంటే సాధారణ జీవులు ఏదైతే మాయా నిద్రలో నియుక్తులై ఉంటారో దానికి సుకుడు అతీతుడు, ఆధ్యాత్మికంగా మేలుకున్నటువంటి వాడు. అందుకే ఉత్తిష్టత జాగ్రత్త అంటూ చెప్పబడినటువంటి మనకి ఉన్నటువంటి దాని. అలాగే మూద ఇవ అంటూ బయటకు ఆయన చూస్తే చాలా వస్త్రాలు కూడా ధరించగా దిగంబరుగా ఉండి పిచ్చివాడిలాగా అజ్ఞానిలాగా బయటకు కనిపిస్తారు. కానీ నిజానికి అతడు ఆంతరంగా పరమజ్ఞాని, పరమహంసుడు కదా. సుఖదేవ గోస్వాముల వారు బయటకు చూస్తే ఎంతో దాదాపుగా భగవంతుని యొక్క అంశలాగా ఎంతో దేహ సౌందర్యాన్ని కలిగి అంత ఉన్నప్పటికీ కూడా ఏవి కూడా ధరించుకోకుండా, ఎందుకంటే ఈ దేహపరమైనటువంటి భేదాలు అతడు గ్రహించేవాడు కాదు. సో కనుక బయటకు చూస్తే ఈ వస్త్రాలు ఏవి ధరించకుండా ఒక పిచ్చివాడిలాగా బయట కనిపిస్తూ ఉంటుంటాడు. కానీ ఆంతరంగికంగా అతడు ఎంతో, అదే విషయాన్ని శ్లోకంలో చెప్పినటువంటిది, సమస్త భౌతిక కార్యములకు పరుడైనట్టి వాడు. అతడు గూఢంగా రహస్యంగా ఉన్నందువలన బాహ్యంగా అతడు జడుని వలె గోచరించును. ఉన్నిద్ర అజ్ఞానమును దాటినటువంటి వాడు. గూఢ మూఢ ఇవ ఈయతే ప్రచ్ఛన్నమునకు బయటకు మాత్రము అతడు జడుని వలె గోచరిస్తూ ఉన్నాడు. వాస్తవానికి ఆయన యొక్క స్థితి పరమహంస స్థితి. సో ఎంతో జ్ఞాని మరియు పరమహంసుడు అతడు. సో ఎందుకంటే సుఖదేవ గోస్వామి యొక్క స్థితి పరమహంస స్థితిగా చెప్తారు. జ్ఞాని, యోగి, భక్తుడు మరి అని పరమహంస ఆయన యొక్క స్థితిని మనకి ఎంతో ఔన్నత్యంగా తెలియచేసినటువంటి శ్లోకము ఇది. ఈరోజు ఈ శ్లోకం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై. హరే కృష్ణ.